బిఆర్ అంబేద్కర్ కోనసీమ జిల్లాలో చోటు చేసుకున్న మలికిపురం మండలం ఇరుసుమండ బ్లోఅవుట్ ఘటనపై ముఖ్యమంత్రి చంద్రబాబు నాయుడు అప్రమత్తమయ్యారు. ఈ ఘటనను ముఖ్యమంత్రి చంద్రబాబు నాయుడు ఏరియల్ వ్యూ ద్వారా పరిశీలించారు. అనంతరం బ్లోఅవుట్ నివారణకు చేపడుతున్న చర్యలపై ఓఎన్జీసీ అధికారులతో పాటు కోనసీమ జిల్లా కలెక్టర్ మహేష్ కుమార్, ఎంపీ హరీష్, ఎమ్మెల్యే వరప్రసాద్ తో మండపేట నియోజకవర్గంలోని రాయవరంలో సమీక్ష నిర్వహించారు. బ్లోఅవుట్ కారణాలు, పరిస్థితి అదుపులోకి వచ్చే విధానం, భద్రతా చర్యలపై ముఖ్యమంత్రి అధికారులను అడిగి తెలుసుకున్నారు. ఈ ఘటనలో వ్యాపించిన మంటల కారణంగా దెబ్బతిన్న కొబ్బరి చెట్లకు తగిన నష్టపరిహారం అందించేందుకు తక్షణమే చర్యలు తీసుకోవాలని ముఖ్యమంత్రి చంద్రబాబు నాయుడు ఆదేశించినట్లు సమాచారం. ప్రాంత ప్రజలకు ఎలాంటి ఇబ్బందులు కలగకుండా సహాయక చర్యలు వేగవంతం చేయాలని కూడా సీఎం సూచించినట్లు అధికారులు వెల్లడించారు.